আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। একটা অইলো কি মনাই TV YouTube channel, আমার personal YouTube channel. তো আইজকু আইছি আকরাম ভাই শুটিং সেটো, তো উঠিয়া কইলাম একটা ভিডিও করি, যেহেতু আমার দিদার ভাই আছইন, কদর ইসালি। আলী আপনারার, তো তানরে যেহেতু পাইলাম, নাজিম ভাইরে পাইলাম, দুর্জয় কামাল ভাইরে পাইলাম, আর আমি আর মতই ভাই তো আছি, আইছি, ওখানো কাজো আফজলও আইছি। তো উঠিয়া কইলাম তানরে লইয়া একটা ভিডিও করি, ভিডিও করি আপনারারে দেই, আপনারা দেখবা, আমারও লাভ, আপনারও লাভ, আপনারা দেখলা ভালা লাগলো, আর আমার লাভ অইলো গিয়া আপনারা দেখবা যত সময় আমার ইউটিউব চ্যানেলও সাবস্ক্রাইব করিয়া রাখবা এবং নতুন নতুন ভিডিও পাইবা, অউ লাভ। আচ্ছা, তাইলে আপনার অইছে গিয়া আমরার কদরিস ভাইয়ে, আমার এই দিদার ভাইয়ে কিচ্ছু কইবা। দিদার ভাই, দর্শকে চাইলে একটা গান হুনতা, মানে একটা গজল। গজল হুনতা। গজল। বাদে মাতো যাইবা। পবিত্র রমজান মাস উপলক্ষে দেশে বিদেশে যে বা যারা আছইন ভাই বোন সবাইরে, সর্বস্তরের মানুষরে শুভেচ্ছা, অভিনন্দন এবং আসসালামু আলাইকুম। শুরুতে আমি কইতাম চাইরাম, আমরা নাটক করি, ঠিক আছে রে ভাই, অভিনয় করি। ভাইরে, আমরার অভিনয় জীবনটা কারো জীবনর লগে বাস্তব কাহিনীর লগে গিয়া মিলি যায়। যদি আমরার অভিনয়ের মাধ্যমে কোনো কষ্ট পাইয়া তখন আমরা বিয়াতে মাফ করি দিবা। ভুল ভ্রান্তি থাকে আমরা ধরাইয়া দিবা, আমরা কমেন্টর মাধ্যমে জানাইবা, শেয়ার করি দিবা, যাতে আপনার লাগার পাঁচশো বন্ধু হয় ইনশাল্লাহ। আর কমেন্টর মাধ্যমে জানাইবা, লাইক দিবা, আর বেল আইকনটা টিপিয়া সাবস্ক্রাইব করি রাখবা, কারণ সাবস্ক্রাইব করি না রাখলে আপনে দরজা খুললা না। দরজা খুলা মানে অইলো গিয়া আমরা নাটক রেগুলার আপনে পাইবা সাবস্ক্রাইব করি রাখলে। যাই হোক, সুপ্রিয় দর্শক, আপনারার গেছে আমি একটা গজল উপহার দিলাম। যে গজলটা আমি আসলে খুব আগর গজলটা, তবে আমার খুব মনোরম প্রিয় একটা গজল, আপনারা শুনলে অবশ্যই ভালা লাগবো ইনশাল্লাহ। পাইলে নিরালায় নবী, পাইলে নিরালায়, পাইলে নিরালায় গো নবী, পাইলে নিরালায়। আমি দুই কদমে চুমু খাবো, দুই কদমে চুমু খাবো, চরণ ধুলি মাখবো গায়। পাইলে নিরালায় নবী, পাইলে নিরালায়, পাইলে নিরালায় গো নবী, পাইলে নিরালায়। আমি দুই কদমে চুমু খাবো, দুই কদমে চুমু খাবো, চরণ ধুলি।